హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ మామ్స్ కుకింగ్ వరల్డ్. ఇవాళ మనము చికెన్ 65 చేసుకుందాము. ఫస్ట్ చికెన్ని తీసుకోవాలా. దీన్ని కొంచెం సేపు ఉప్పు నీళ్ళలో నానబెట్టి తీసుకుంటే బాగుంటుంది. నేను 1 కేజీ చికెన్ తీసుకున్నాను. దీంట్లోకి అల్లం వెల్లుల్లి పేస్టు 3 స్పూన్లు వేసాను. కారం 2 స్పూన్లు, నేను మసాలా కారమే తీసుకున్నాను. పెప్పర్ పౌడరు 1/2 టేబుల్ స్పూన్ తీసుకున్నాను. జీలకర్ర పావు టీ స్పూను, ధనియాల పొడి స్పూను, గరం మసాలా స్పూను, సాల్ట్. ఉప్పు నీళ్ళలో నానబెట్టుకుని చికెన్ కాబట్టి ఎక్కువ పట్టదు, కొంచెం సాల్ట్. ఇప్పుడు ఈ చికెన్ అంతటిని బాగా మిక్స్ చేసుకోవాలా. ఇప్పుడు 2 స్పూన్ల మైదా పిండిని వేసుకోవాలా. 1 స్పూను కార్న్ ఫ్లోర్ వేసుకోవాలా. దీన్ని కలిపి ఇప్పుడు 1 చెక్క నిమ్మరసం వేసుకుంటున్నాం. నిమ్మకాయల హాఫ్. ఇది వేసుకొని కలిపి పెట్టుకొని ఒక 20 నిమిషాల పాటు దీన్ని నానబెట్టుకోవాలి. ఇప్పుడు స్టవ్ వెలిగించి కడాయి పెట్టుకొని నూనె పోసుకోవాలా. నూనె హీట్ అయిన తర్వాత చికెన్ వేసుకుందాం. ఇప్పుడు మనం ఈ చికెన్ని ఇలా చికెన్ వేసుకొని ఈ చికెన్ని వేయించుకోవాలి బాగా. ఇప్పుడు మన చికెన్ ఫ్రై అయిపోయింది. దీన్ని పక్కకు తీసుకుందాం. అదే కడాయిలో 1 స్పూన్ నూనె ఉంచుకొని దానిలో పచ్చిమిర్చి వేసి ఇప్పుడు జీడిపప్పు వేసుకొని జీడిపప్పు వేయించుకున్నాక కరివేపాకు వేసుకొని వేయించుకోవాలి. ఇప్పుడు చికెన్ని వేసుకుందాం. ఇప్పుడు నిమ్మరసం వేసుకుందాం కొంచెం. అంతే ఫ్రెండ్స్, మన చికెన్ 65 రెడీ అయిపోయింది. నేను దీనిలో ఫుడ్ కలర్ని వాడలేదు. మీకు ఇష్టమైతే ఫుడ్ కలర్ వాడుకోండి. మీకు కనుక నా వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి.